আগামী শুক্রবার জুম্মার বাদে বলতে 2টার সময় আপনারার উদ্বোধন অইবো। উদ্বোধনী খেলা ই দিন, শুক্রবারই দিন আপনারা আইবা। ইখানো আমি কটাই মিয়া দাওয়াত পাইছি আইরাম, আপনারারে আইয়া পাইতাম, দাওয়াত পাইছি যেহেতু। আগামী 3 ফেব্রুয়ারি রোজ শুক্রবার সিলেটি আঞ্চলিক নাটকের জনপ্রিয় অভিনেতা কটাই মিয়া ভাই আসছেন বড়লেখার দক্ষিণ বাগ খেলার মাঠে। এখানে মূলত একটা ফুটবল খেলার আয়োজন করা হয়েছে এবং অতিথি হিসাবে কটাই মিয়াকে দাওয়াত করা হয়েছে। তো এখানে কটাই মিয়া এবং ঈশা মিডিয়ার অনেক সদস্যরা আসবেন। আপনাদের সকলকে সেখানে যাওয়ার জন্য এবং উপস্থিত থাকার জন্য কটাই মিয়া দাওয়াত করেছেন এবং আমরা ওনার মুখ থেকে শুনে আসি উনি কখন আসবেন বা কিভাবে আসবেন, কিভাবে আসলে আপনারা ওনাকে দেখতে পারবেন বা মোলাকাত করতে পারবেন। আসসালামু আলাইকুম, আমি মোহাম্মদ শাহেদ মুশাররফ, আপনারার কটাই মিয়া। কইতা পারইন বুলে ই আসি। আজকে আপনারারে একটা সুখবর দিবার লাগি ইখানো বইছি। ঘটনা অইছে কি, ওই যে বড়লেখা দক্ষিণ বাগ কাতার প্রবাসী prize money football প্রতিযোগিতা আরম্ভ, ইখান জানইন নি? না জানলে আমার মাধ্যমে জানি লউক্কা। বড়লেখা দক্ষিণ বাগ কাতার প্রবাসী prize money football প্রতিযোগিতা আগামী শুক্রবার জুম্মার বাদে বলতে 2টার সময় আপনারার উদ্বোধন অইবো। উদ্বোধনী খেলা ই দিন, শুক্রবারই দিন আপনারা আইবা। ইখানো আমি কটাই মিয়া দাওয়াত পাইছি আইরাম, আপনারারে আইয়া পাইতাম, দাওয়াত পাইছি যেহেতু আপনারার লগে মুলাকাত অই যাইবো। মাঠর নামটা আমি কই দেই, দুপুর 2 ঘটিকার সময় দক্ষিণ বাগ এনসিএম উচ্চ বিদ্যালয়র মাঠ, চিনইন নি ইটা? আমি চিনিয়ার না, আমারে কমিটিয়ে লইয়া যাইবা। দক্ষিণ বাগ এনসিএম উচ্চ বিদ্যালয়র মাঠ, আপনারা অউ মাঠো আইবা। আয়োজন অইলো দক্ষিণ বাগ যুব সমাজ, দক্ষিণ বাগ যুব সমাজর হয়তো উঠাই যায়, মোটামুটি একটা জোট আছে। এই যে হাজার হাজার মানুষ আইবা, তারার লগে আমারও দেখা অইছে, মাতিছি, এরা সাইবস্তর মানুষ। আপনারা আউক্কা, আশা করি খেলার মাঝে আপনারা আনন্দ বিনোদন অইয়া যাইবা। আমি আইমু মোটামুটি খেলা আরম্ভ অইবার আগে কিন্তু আমারে স্টেজো পাইবা। এর লাগি কইরাম যে বুলে খেলা বাদে মনে হয় বেটা উঠবো না, আমার লগে তারার মাত অইছে, জুম্মার পরে খাইয়া দাইয়া উঠি যাইমু, বেশি লেট করতাম না। আপনারা যেনো থাকবা, আগামী শুক্রবার 3 তারিখ, আগামী শুক্রবার 3 তারিখ, মাঠর নাম আমি আবার কইয়া দিলাম, দক্ষিণ বাগ এনসিএম উচ্চ বিদ্যালয়র মাঠ, বুঝছইন নি? আপনারা মনো করি আইবা, আগামী শুক্রবার ইখানো আয়োজন করছইন দক্ষিণ বাগর যুব সমাজ অকল।